మీరు ఒక స్టూడెంట్ అయి ఉన్నా, హౌస్ వైఫ్ అయి ఉన్నా, ఈ కామర్స్ బిజినెస్ ప్యాషన్ ఉంటే ఈ వీడియో మీకోసమే. ఈ కామర్స్ బిజినెస్ లో ప్రొడక్ట్స్ ఎక్కడ పర్చేస్ చేయాలి, ఏ ప్లాట్ఫామ్స్ లో సేల్ చేయాలి, ఎలా స్టార్ట్ చేయాలి, రిటర్న్స్ వచ్చినా లాస్ అవ్వకుండా ఉండాలి, ఇలా స్టెప్ బై స్టెప్ నేను మీకు గైడ్ చేస్తూ, అలాగే ఏదైతే ప్రొడక్ట్స్ మీకు 365 డేస్ కన్సిస్టెంట్ గా మీకు సేల్స్ అనేది వస్తాయో అటువంటి ప్రొడక్ట్స్ నేను మీకు సజెస్ట్ చేస్తాను. వితౌట్ ప్రాపర్ నాలెడ్జ్ ఈ కామర్స్ బిజినెస్ రన్ చేసి 70% సెల్లర్స్ డ్రాప్ అవుట్ అవుతున్నారు ఈ ప్లాట్ఫామ్ నుండి. సో అలా అవ్వకుండా అమెజాన్, ఫ్లిప్కార్ట్, మీషోలో ఈ టోటల్ గా ఈ 3 ప్లాట్ఫామ్స్ నేను మీకు గైడ్ చేస్తాను. ఇటువంటి మరిన్ని అప్డేట్స్ కోసం మన పేజ్ ని ఫాలో చేయండి.